हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मेरी इंका मैं यूट्यूब ानल सब्सक्राइब इपड़े सब्सक्राइब चाहिए। अदे विधि पक्ने बेल ऐकन टैप अपड़े नैन यूट्यूब वीडियो अप्लोडा नोटिफिकेशन रूप में मे मोबाइल को। फ्रेंड्स, मैं यूट्यूब ानल्ल टेन्त क्लास संबंध में इंटरमीडियट डिग्री स्टूडेंट संबंध में प्रीवियस पेपर्स इंपारटेंट क्वेश्चन अंड मटेरियल अंड फाइनल पेपर्स फ्रेंड्स कावास वीडियो अनेजी का फैंड चेयर के मैं यूट्यूब ानल प्ले लिस्ट ओपन कावास वीडियो अनेजी का फैंड चयु। फ्रेंड्स, इधना इंस्टाग्राम अकाउंट फ्रेंड्स डाउट्स मेसेज कंपलसरी रिप्लाई अनेता। ओके, नाउ लेट्स स्टार्ट अवर वीडियो। हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मैं डिग्री फिफ्थ सेमेस्टर संबंधी यूनिट थ्री लेबर की संबंधी प्रॉब्लम नंबर थ्री प्रॉब्लम नंबर फोर एक्सप्लेन चाहमन वीडियो चाहना। फ्रेंड्स, चूँ आल मैं यूट्यूब चैनल यूनिट वन की संबंधी कास्ट शीट थ्री प्रॉब्लम्स एक्सप्लेन अंड यूनिट टू की संबंधी सेवन प्रॉब्लम्स अंत फीफो लीफो वेटेड एवरेज प्राइस मेथड अंड मार्केट प्राइस मेथड अंड स्टैंडर्ड प्राइस मेथड। ओके, फाइव प्रॉब्लम्स अंड फोर इकडो सिक्स फार्मुला की संबंधी टू प्रॉब्लम्स आधा यूनिट टू की संबंधी सेवन प्रॉब्लम्स मैं एक्सप्लेन चैसे। तरह यूनिट फाइव की संबंधी कांटाक्ट अकाउंटिंग कांटाक्ट अकाउंट की संबंधी थ्री प्रॉब्लम्स अंड ओवरहेड संबंधी थ्री प्रॉब्लम्स एक्सप्लेन चैसे अंड लेबर। ओके, यूनिट थ्री वेसर के पीस रेट मेथड द्वारा अंड टाइम रेट मेथड द्वारा और वर्कर की वेज अने क्यालकुलेट चपाँ क्लास नंबर टू एम चेस्ट आलसे रो वन आलसे अंड रोवन्स मेथड द्वारा मन वेज अने क्यालकुलेट चाहूँ चूँगी। ओके, इकड़ मन की प्रॉब्लम इच्छा चूदा। फ्रम दि फॉलोइंग इनफॉर्मेशन फाइंड आउट द वेज ऑफ ए वर्कर अंड आलसे मेथड। ओके, आलसे मेथड द्वारा और वर्कर की वेज अने क्यालकुलेट मन की इनफॉर्मेशन अच्छा चूँगी। स्टैंडर्ड टाइम, ओके, स्टैंडर्ड टाइम वेसर की 10 अवर्स इच्छा इच्छा। ओके, टाइम टेकन, ओके, एंत टाइम अने 6 अवर्स टाइम तीस। ओके, रेट अवर की रेट अवर की मन इच्छे डबुल 2 रूपी अन्ट। ओके, मन एम चेयरेंटे इकड़ना इनफर्मेशन द्वारा मन एम चेयरेंटे आलसे मेथड द्वारा वेज अने क्यालकुलेट चेयाली। ओके, चूँ क्यालकुलेशन आफ् वेज आलसे मेथड। ओके, आलसे मेथड द्वारा मन वेज अने क्यालकुलेट इला हेडिंग तरह स्टैंडर्ड टाइम अंदर मन की प्रॉब्लम 10 अवर्स इच्छा अदे 10 अवर्स अने एंटर चसा। तरह टाइम टेकन एंत टाइम तस्कना 6 अवर्स टाइम दूसरा तरह सेव टाइम। ओके, अतन टाइम अनेंत सेव अने 4 अवर्स अन्ट। 4 अवर्स अने वे स्टैंडर्ड टाइम माइनस टाइम टेकन मन की सेव टाइम अने 4 वन्ट। ओके, तरवा रेट पर् अवर्। ओके, अवर की मैं एंत 2 रूपी इतना। ओके, इपड़े चेयरेंटे आलसे मेथड द्वारा मन मन वेज अने फाइंड चेयर। ओके, दाक फार्मला फ्रेंड चूँ टोटल वेज ईक्वल टू बोनस अमौंट प्लस ऐक्चुअल वेज अन्ट। ओके, इधे विधा फैंड चेलो चूँ। ఫస్ట్ ఫస్ట్ మనం ఏం చేద్దాం అంటే బోనస్ బోనస్ ఫైండ్ అవుట్ చేద్దాం. ఇక్కడ బోనస్ కూడా ఒక ఫార్ములా ఉంది, అదేంటంటే టైం సేవ్డ్ ఇంటూ రేట్ పర్ అవర్ ఇంటూ 50% అన్నమాట. చేస్తే మనకి బోనస్ సంబంధించిన వాల్యూ అనేది వస్తుంది. ఒకనే చూడండి, మనకి ఆల్రెడీ రాసుకున్నాము టైం సేవ్డ్ ఎంత సేవ్ చేసుకున్నాడు, 4 అవర్స్ సేవ్ చేసుకున్నాడు. ఒకనే అదే 4 వాల్యూ అనేది ఇక్కడ ఎంటర్ చేసాము. తర్వాత రేట్ పర్ అవర్, ఓకేనా, అవర్కి మనం ఎంత ఇస్తున్నాం 2 రూపీస్ ఇస్తున్నాం, అదే 2 రూపీస్ అనేది తీసుకున్నాము. తర్వాత ఇక్కడ ఉన్న 50% అనేది తీసుకున్నాము. ఓకేనా, 50% అనేది తీసుకున్నాం అన్నమాట. ఇప్పుడు ఏం చేయాలంటే ఇక్కడ ఉన్న ఈ వాల్యూని మొత్తం క్యాలిక్యులేట్ చేద్దాం. ఓకేనా, 4 ఇంటూ 2 ఇంటూ 50 డివైడెడ్ బై 100 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 4 వచ్చింది అన్నమాట. అదే 4 వాల్యూ అనేది ఇక్కడ ఎంటర్ చేశాను. ఈ విధంగా మనకి బోనస్ అనేది వచ్చింది. ఓకేనా, బోనస్ యొక్క వాల్యూ అనేది మనకి ఎంత వచ్చిందంటే 4 రూపీస్ వచ్చింది. తర్వాత యాక్చువల్ వేజ్ అనేది ఫైండ్ అవుట్ చేద్దాం. ఓకేనా, యాక్చువల్ వేజ్ యొక్క ఫార్ములా ఏంటంటే వర్కింగ్ అవర్స్. ఓకేనా, ఎన్ని ఓకేనా ఎన్ని అవర్స్ వర్క్ చేశాడు, 6 అవర్స్ వర్క్ చేశాడు. ఓకేనా, 6 అవర్స్ తీసుకున్నాము. తర్వాత ఒక్కొక్క అవర్కి మనం ఎంత ఇస్తున్నాము, 2 రూపీస్ ఇస్తున్నాం, అదే 2 రూపీస్ అనేది తీసుకున్నాం అన్నమాట. ఇప్పుడు ఏం చేయాలంటే ఆ 2 ఇంటూ చేద్దాం. ఓకేనా, ఎన్ని అవర్స్ వర్క్ చేశాడంటే 6 గంటలు వర్క్ చేశాడు. ఓకేనా, ఒక్కొక్క అవర్కి మనం ఎంత ఇస్తున్నాము అంటే 2 రూపీస్ ఇస్తున్నాము. ఆ విధంగా
మనకి 12 వచ్చిందన్నమాట యాక్చువల్ వేజ్. ఓకేనా, ఇప్పుడు మనం ఏం చేయాలంటే టోటల్ వేజ్ ఫైండ్ చేయాలి. టోటల్ వేజ్ ఫైండ్ అవుట్ చేయాలంటే బోనస్ ప్లస్ యాక్చువల్ వేజ్ చేస్తే మనకి టోటల్ వేజ్ అనేది వస్తుంది. ఓకేనా, మనకి ఫస్ట్ ఫస్ట్ బోనస్ అనేది ఎంత ఉంది, 4 రూపీస్ ఉంది, ప్లస్ యాక్చువల్ వేజ్ ఎంత, 12 అనమాట. ఓకేనా, ఈ రెండు సమ్ చేస్తే మనకి వాల్యూ అనేది, ఓకే సారీ చూడండి, బోనస్ వచ్చేసరికి 4 రూపాయలు ఉంది, ప్లస్ తన యాక్చువల్ వేజ్ ఎంత, 12 రూపీస్. ఓకేనా, ఈ రెండు సమ్ చేస్తే మనకి ఎంత వచ్చింది, 16 వచ్చింది. అదే 16 వాల్యూ అనేది ఇక్కడ ఎంటర్ చేశాను అనమాట. మనం హాల్సే మెథడ్ ద్వారా ఒక వర్కర్కి వేజ్ అనేది ఫైండ్ అవుట్ చేస్తే మనకి 16 రూపాయలు అనేది వచ్చిందనమాట. ఓకేనా, ఈ విధంగా మనం ఏం చేయాలంటే హాల్సే మెథడ్ ద్వారా మనం వేజ్ అనేది ఫైండ్ అవుట్ చేయాలి. ఓకేనా, నెక్స్ట్ ఏం చేద్దామంటే రోవానికి సంబంధించిన మెథడ్ ద్వారా వేజ్ అనేది ఏ విధంగా క్యాలిక్యులేట్ చేయాలో చెప్తాను చూడండి. ఓకేనా, సేమ్ ఏం లేదు, పైన ఉన్న ఇన్ఫర్మేషనే నేను ఇక్కడ తీసుకున్నాను. ఫ్రమ్ ది ఫాలోయింగ్ ఇన్ఫర్మేషన్ ఫైండ్ అవుట్ ద వేజ్ ఆఫ్ ఏ వర్కర్ ఆన్ రోవాన్స్ మెథడ్. ఓకేనా, రోవాన్స్ మెథడ్ ద్వారా మనల్ని ఏం చేయమంటున్నాడు అంటే వేజ్ అనేది ఫైండ్ అవుట్ చేయమంటున్నాడు. చూడండి, స్టాండర్డ్ టైం వచ్చేసరికి ఎన్ని, 10 గంటలు, అండ్ టైం టేకన్ ఎంత టైం తీసుకున్నాడు అంటే 6 అవర్స్ టైం తీసుకున్నాడు. ఒక్కొక్క అవర్కి మనం ఎంత ఇస్తున్నాం అంటే 2 రూపీస్ ఇస్తున్నాం. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే రోవాన్స్ మెథడ్ ద్వారా తనకి వేజ్ అనేది ఎంత వస్తుందో క్యాలిక్యులేట్ చేయాలి. అంటే ఇక్కడ చూడండి, క్యాలిక్యులేషన్ ఆఫ్ వేజ్ అండ్ రోవాన్స్ మెథడ్ అని పెట్టాము. తర్వాత స్టాండర్డ్ టైం ఎంత టైం ఇచ్చారు, మనకి ప్రాబ్లంలో ఇచ్చారు 10 అవర్స్ అని, అదే 10 అవర్స్ తీసుకున్నాం. తర్వాత టైం టేకన్ ఎన్ని గంటల టైం తీసుకున్నాడు, 6 అవర్స్ తీసుకున్నాడు, అదే 6 అవర్స్ తీసుకున్నాం. తర్వాత సేవ్ టైం అనేది 4 అవర్స్ అనమాట. ఈ 4 అవర్స్ అనేది ఏ విధంగా వచ్చిందంటే 10 - 6 చేస్తే మనకి 4 అవర్స్ అనేది వచ్చింది. తర్వాత రేట్ పర్ అవర్, ఒక్కొక్క అవర్కి మనం ఎంత ఇస్తున్నాం, 2 రూపీస్ ఇస్తున్నాము. ఓకేనా, ఈ విధంగా మనకి ఇన్ఫర్మేషన్ అనేది ఉంది. ఓకేనా, దీన్ని బట్టి మనం ఏం చేయాలంటే వేజ్ అనేది కనుక్కోవాలి. వేజ్ అనేది టోటల్ వేజ్ అనేది కనుక్కోవాలంటే మనకు ఫార్ములా ఉంది. ఓకేనా, అది ఏంటంటే టోటల్ వేజ్ ఈక్వల్ టు బోనస్ ప్లస్ యాక్చువల్ వేజ్. ఓకేనా, చూడండి, బోనస్కి సంబంధించిన వాల్యూ అనేది ఏ విధంగా ఫైండ్ అవుట్ చేయాలంటే బోనస్ కూడా ఒక ఫార్ములా ఉంది. అదేంటి, టైం సేవ్డ్ బై స్టాండర్డ్ టైం ఇంటూ టైం టేకెన్ ఇంటూ రేట్ పర్ అవర్. ఓకేనా, మనకి ఈ ఫార్ములాలో ఉన్న ఇన్ఫర్మేషన్ మొత్తం మనకు ఆల్రెడీ ఉంది. ఓకేనా, టైం సేవ్డ్ ఎంత టైం సేవ్ చేసుకున్నాడు, 4 అవర్స్ అనమాట, అందుకని 4 తీసుకున్నాము. తర్వాత స్టాండర్డ్ టైం, ఓకేనా, స్టాండర్డ్ టైం ఎంత, 10 కదా, అందుకని మనం 10 తీసుకున్నాము. ఓకేనా, తర్వాత టైం టేకెన్ ఎన్ని గంటలు టైం తీసుకున్నాడు, 6 అవర్స్ టైం తీసుకున్నాడు, అందుకని 6 వేసాము అనమాట. తర్వాత రేట్ పర్ అవర్, ఓకేనా, ఒక్కొక్క అవర్కి మనం ఎంత ఇస్తున్నాము, 2 రూపీస్ ఇస్తున్నాము. ఓకేనా, ఆ విధంగా మనకి ఫార్ములాకి సంబంధించిన అన్ని ఇన్ఫర్మేషన్ అనేది ఉంది. ఓకేనా, చూడండి, మనం క్యాలిక్యులేట్ చేద్దాం. 4 / 10 ఇంటూ 6 × 2 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 4.8 వచ్చింది. అదే 4.8 వాల్యూ అనేది ఇక్కడ ఎంటర్ చేశాను అనమాట. ఓకేనా, తర్వాత ఏం చేయాలంటే యాక్చువల్ వేజ్ అనేది ఫైండ్ అవుట్ చేయాలి. ఆ యాక్చువల్ వేజ్ అనేది ఏ విధంగా ఫైండ్ అవుట్ చేయాలంటే చూడండి, యాక్చువల్ వేజ్ కూడా ఒక ఫార్ములా ఉంది, వర్కింగ్ అవర్స్ ఇంటూ రేట్ పర్ అవర్. ఓకేనా, ఎన్ని గంటలు పనిచేశాడు, ఓకేనా, 6 గంటలు పనిచేశాడు, ఒక్కొక్క అవర్కి మనం ఎంత ఇస్తున్నాం, 2 రూపీస్ ఇస్తున్నాము. ఓకేనా, ఆ విధంగా యాక్చువల్ వేజ్ అనేది ఫైండ్ అవుట్ చేయాలి. ఓకేనా, చూడండి, 6 - 6 గంటలు పని చేస్తున్నాడు, ఇంటి ఒక్కొక్క అవర్కి మనం 2 రూపాయలు ఇస్తున్నాము. ఆ విధంగా మనకి 12 వచ్చింది అనమాట యాక్చువల్ వేజ్ అనేది. అదే యాక్చువల్ వేజ్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే టోటల్ వేజ్ ఫైండ్ అవుట్ చేయాలి. ఓకేనా, టోటల్ వేజ్ అనేది ఫైండ్ అవుట్ చేయాలంటే ఏ విధంగా ఫైండ్ అవుట్ చేయాలి, బోనస్ ప్లస్ యాక్చువల్ వేజ్ ఆ రెండు వాల్యూస్ని మనం యాడ్ చేస్తే మనకి టోటల్ వేజ్ అనేది వస్తుంది అనమాట. ఓకేనా, మనకి బోనస్ ఎంత ఉంది, 4.8 ఉందన్నమాట, ప్లస్ ఇక్కడ యాక్చువల్ వేజ్ ఎంత, 12. ఓకేనా, ఈ రెండు వాల్యూస్ మనం సమ్ చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 16.8 వచ్చింది కదా. అదే వాల్యూ అనేది ఇక్కడ ఎంటర్ చేశాను అనమాట. ఓకేనా, మనం ఓకేనా రోవాన్స్ మెథడ్ ద్వారా ఒక వర్కర్కి మనం వేజ్ అనేది క్యాలిక్యులేట్ చేస్తే 16.8 వచ్చిందనమాట తన వాల్యూ అనేది. ఓకేనా, తన డబ్బులు అనేది. ఓకేనా, ఈ విధంగా మనం ఏం చేయాలంటే రోవాన్స్ మెథడ్ ద్వారా అండ్ ఆల్సే మెథడ్ ద్వారా వేజ్ అనేది క్యాలిక్యులేట్ చేయాలి ఫ్రెండ్స్. ఓకేనా, మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను. ఓకేనా, అదేవిధంగా మీరు మన యూట్యూబ్ ఛానల్ ఇంకా సబ్స్క్రైబ్ చెప్తే ఇప్పుడే సబ్స్క్రైబ్ చేయండి. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకన్ ట్యాప్ చేయండి, అప్పుడే నేను యూట్యూబ్లో వీడియోస్ అప్లోడ్ చేసిన మీకు నోటిఫికేషన్ రూపంలో మీ మొబైల్కి వస్తాయి ఫ్రెండ్స్. ఓకేనా, నేను నెక్స్ట్ క్లాస్లో నేను ఏం చేస్తానంటే టైలర్స్, ఓకేనా, టైలర్స్ మెథడ్ ద్వారా వేజ్ అనేది ఏ విధంగా క్యాలిక్యులేట్ చేయాలో చెప్తాను. ఓకేనా, ఎనీవేస్, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ యూట్యూబ్ ఛానల్ చేపూరి రాజేష్.